ถืกไกลยังพี่ชาย ครับผม เดี๋ยวมีนะ มันรถถืกไกลยัง มาแล้วครับ มาครับ ถืกไกลยัง เบิ่งไว้หลายๆ คันอยู่อะ อ๋อ ลูกค้าจะซื้อคันเดียวจ้า ก็เลยเบิ่งคันเดียวจ้า อ้ายเสม เอ้า คือเบิ่งตัวเลือกหลายคันเนาะ อ๋อ เพิ่นมา เพิ่นมา เอาใจเดียวเนาะ มาเบิ่งแล้วก็ชอบเลย แล้วก็เอาเลย โอเค โอเค สุดยอด สุดยอด แล้วเขาสั่งให้เขายัง สั่งแล้ว เดี๋ยวว่าสิมาทันบ่ ฝนจะตกห้ามน้ำ ก่อนแล้วสิไปก่อน เขากินตาเนี่ย เพิ่นกินข้าวกินตา มานำกันจักคนนี่ สามคนค่ะ สั่งข้าวให้ครบทุกคน จ้า สั่งข้าวอีกคนละสามกล่องด้วยนะ ย่านได้ลูกค้าเพิ่นกลับเมือกลับก่อน เออ นะ เพิ่นเมือไป เพิ่นก็ไปแวะข้างทางกินข้าวกินปลา เพิ่นสิฮอดบ้านเพิ่นอีก ไอ้เพิ่นกินอย่างนี้แล้วก็เดินทางกลับเมือฮอดบ้านทีเดียวโลด แม่น เออ แม่นบ่ แม่น เดี๋ยวสิว่า โอ้ย มีความในใจอีหยังสิบอกบ่ หลายอยู่ หลายอยู่ เออ โอ้ย มาหาไอ้เสม มาหาเสียยะ ข้าวน้ำซ้ำปลาก็บ่ได้กิน หิวก็หิว แวะกินข้างทางอีก นะ เพิ่นมาว่าดอกคันซูเอาเอง ก็ไม่ได้ซูนี่หรอ ก็เติมน้ำมันมานี่ก็ 1,000 กว่า 2,000 แล้ว เติมน้ำมันมานี่ มาแต่ทางไหนครับนี่ ค่ะ เพิ่นก็ มาจากบุรีรัมย์ บุรีรัมย์ ไปสมุทรปราการ ไปสมุทรปราการต่อ เห็นบ่นั่น ลูกค้าไปหลายทางอีกเด้นั่น ไปทำงานอยู่สมุทรปราการ โอ้ สมุทรปราการเนาะ มีผมมาเอาไป ได้ ได้ แนะนำต่อเลยเด้อ ผมบอกว่ามาเอา ได้ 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 โทรหาไอ้เสมก็ได้ โทรหาไอ้เสมก็ได้ บ่ต้องโทรหาเราดอกค่ะ โทรหาเซลล์หมี โทรหาไอ้เสมได้ไปซื้อกับเซลล์ผู้อื่นค่ะ เซลล์เพิ่นมีตั้ง 30 คนในสต็อกเพิ่นน่ะค่ะ เซลล์น่ะ เห็นอยู่แล้ว แม่น ทักมาหาเซลล์หมีโลด เดี๋ยวหนูขายให้ จะได้คือกัน อ๋อ โทรมาหาไอ้เสมก็ได้ บ่ต้องค่ะ ไอ้เสมมันบ่ต้องโทรหาเพิ่นดอกค่ะ โทรหาเซลล์หมีได้ หนูเป็นเซลล์ประจำของลูกค้าแล้วจ้ะ บ่ต้องโทรไปหาเราดอกจ้ะ มาคนเดียวมาบ่ถึง นั่นบ่ ร้านอยู่ตรงข้ามบิ๊กซี มาฮอดหน้าร้านปุ๊บบ่ได้นัด ฮอดคิวเซลล์หมีปั๊บ นั่นน่ะ แล้วลูกค้าเซ็นให้เลย บ่ต้องห่วง เรารับจบให้อยู่แล้วเร็ว นะ เลือกรถแล้วก็ดูแลเลย เดี๋ยวไปส่งบุรีรัมย์หรือส่งสมุทรปราการ คือส่งสมุทรปราการเนาะค่ะ เลือกรถแล้ว เฮ็ดสัญญาเรียบร้อยแล้วจ้ะ เอกสารครบแล้ว วันนี้ก็มื้อนี้มันค่ำแล้วเนาะ มันถ่ายรูปรถบ่ทัน ก็เลยต้องถ่ายรูปเป็นมื้ออื่น เดี๋ยวเฮาก็ทางเฮาก็สิเอาไปใส่แม็กใส่อิหยังให้เรียบร้อย จัดให้เราเลย จัดเต็มไปแล้วเลย แล้วจะเอาหยังบ้าง สั่งเซลล์มีรถ ให้เราได้เว้าเนี่ย เซลล์เว้าอยู่ผู้เดียวเลย เพิ่นมา เพิ่นให้บอกเพิ่นมาซื้ออยู่นี่หลายคันแล้ว อ๋อ สุดยอด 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 แต่อันนี้เพิ่งมาซื้อเอง เป็นปีเลย เพิ่งมาเป็นปีแล้ว โอ้ สุดยอด เบิ่งแต่มันจะจ่อยเหมือนที่ค่ะ เบิ่งแต่มัน เจ้าจะว่าข่อยอ้วนบ่อยู่นี่หรือว่าไง เบิ่งแต่มันซุ่มมันตัวน้อยๆอยู่หมดว่าค่ะ ตัวส่ำเขียด เดี๋ยวนี้ว่าซั่นนี่มันสิขบหัวโมเดลแล้ว แม่น เซลล์ผู้ใดบริการบ่ดีหยังบ่ดีสิ มันก็สิถือกล่องย่างดะๆๆๆมาเลย ดี บริการดีไหมพี่ บริการดีไหมพี่ สิมันจอบตัว มันนั่งอยู่ในห้องน่ะ มันแนมเห็นบ่เฮาบ่เด้ เวลาย่างเข้ามานี่ คันเซลล์ผู้ใดบ่เบิ่งลูกค้าหรือหยังสิ มันสิแป๊บรีบไปเลย แม่น มันสิบ่ให้เบอร์ แม่น สิบีบกระต่าย สิคายกระรอดซุ่มนี่แหละ สองคนนี่แหละ เสียยากับเสียเข็มน่ะ คันมีผู้ใดรีเควสมาสิว่าเซลล์ผู้นั้นผู้นี้ดูแลบ่ดีสิ เอ้ย เอาละ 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 เว้าหลายแล้ว พอแล้ว เออ ไอ้ลูกค้าเว้าเด้ เดี๋ยวนั่งรอทานข้าวเด้อ ให้กลับเด้อ บ่ทานข้าวก็หิวข้าวกลับก่อน นะ เออ รอบ่ล่ะค่ะ รอให้เราเอาข้าวกลับก่อน รอเอาข้าวกลับไป มันสิค่ำ อ๋อ มันสิค่ำ เอา บ่เป็นหยัง น้ำรอเขา น้ำเขา ไม่น่าเขาคิวเยอะอยู่ บ่เป็นหยัง บ่เป็นหยัง เดี๋ยวข่อยกินถ่าก็ได้ โอเคครับ ขอบคุณครับ ขอบคุณครับ เดินทางปลอดภัย ขอบคุณนะครับ เดินทางปลอดภัยครับ เดี๋ยวไปฟ้องเวลาเดี๋ยวมีจะเอาของแถม ครับ ดีใจ ดีใจ ขอบคุณหลายๆ คือกันเด้อ คือกันเด้อ กินกัน คือกัน คือในรูปหมดแล้ว ขอบคุณครับ เดี๋ยวไปส่งบ้านครับ ขอบคุณหลายๆ เดินทางปลอดภัย ลูกค้า ลูกค้ามาจากบุรีรัมย์นะ จะเลยไปทำงานที่สมุทรปราการต่อนะ เข้ามาครับ ยินดีให้บริการ จะซื้อ จะขาย จะแลก จะเปลี่ยน จะทุ่ง จะเทิร์นก็เข้ามานะ ยินดีต้อนรับครับผม เจ้าหน้าที่ธนาคารนั่งรอคุณ จากใต้ จากจังหวัดหยังก็ กระบี่ กระบี่ก็นั่งเฮ็ดสัญญากำลังเดินทางกลับนะ ไปแล้วครับผม มื้อนี้นะ สวัสดีครับ